台語稱呼：阿公、阿嬤、阿爸、阿母、阿伯、阿姆、阿叔、阿婶、阿姑、姑丈、阿舅、阿金、阿姨、姨丈、阿兄、阿姊、小弟、小妹。總號式：阿公、阿嬤、阿爸、阿母、阿伯、阿姆、阿叔、阿嬸、阿姑、姑丈、阿舅、阿金、阿姨、姨丈、阿兄、阿姊、小弟、小妹、兄弟姊妹。訂閱分享，閣揤一个讚，多謝你的支持。